다음 곡은 당나라 여류시인 설도의 원시에 김한서라는 시인분이 역시를 하시고 김성태가 작곡을 하신 동심초입니다. 연예편지라는 의미의 동심초는 1946년에 김성태 선생님이 가곡으로 작곡한 곡입니다. 가사는 경랑의 시대를 살다간 당나라 제1의 여류시인 설도가 지은 춘망사 봄을 그리며 중 일부를 번역한 곡입니다. 제목 동심초는 원시 내용 중에서 따온 것입니다. 기생설도는 10살 아래인 원지를 흐모하면서 이 시를 읊었다고 합니다. 작년에 한복 입은 테너 김성호님이 영국 BBC 카디프 콩쿠로에서 불러서 우승한 그 곡입니다. 그 후 더욱더 많이 불려주게 된 곡이죠. 이 곡은 7기의 원우 회장으로 수거해 주시는 테너 최수영님께서 연주해 주시겠습니다. 힘찬 박수로 모시겠습니다. 감사합니다. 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 찬송가 2장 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 감사합니다.